విషయాలే అయినప్పటికీ నేను కూడా కొన్ని విషయాలు మీకు గుర్తు చేయాలని ఆశపడుతున్నాను. ఆయన పాపను రక్షించడానికి వచ్చాడు, నశించిన ఆత్మను రక్షించడానికి వచ్చాడు, ధర్మశాస్త్రాన్ని నెరవేర్చడానికి వచ్చాడు, ప్రవచనాలను నెరవేర్చడానికి కొరకై ప్రవచన పుత్రుడిగా ఈ లోకానికి వచ్చాడు, పరిశుద్ధాత్మ శక్తి ద్వారా పరిశుద్ధుడిగా ఈ లోకానికి వచ్చాడు. అయితే ఆయన వచ్చిన కారణంలో ప్రప్రదమైనటువంటి కారణాన్ని గుర్తు చేస్తాను. ఆయన లోకానికి ఎందుకు వచ్చారో ఆ విషయాల్లో ప్రప్రదమైనటువంటి కారణాన్ని గుర్తు చేయాలని ఆశపడుతున్నాను. దేవుని కారణం సర్వోన్నతమైన స్థలములలో దేవునికి మహిమయు ఆయన ఇష్టలైన మనుషులకు భూమి మీద సమాధానము కలుగునుగాక అని దేవుని స్తోత్రము చేయుచుండెను. అమ్మా దేవుని స్తోత్రం. మొదటి కారణం ఆయన లోకానికి ఎందుకు వచ్చాడో తెలుసా? ఏంటంటారా ఆయన ఎందుకు వచ్చాడో తెలుసా? మనం చదివినటువంటి మాటలో రెండు విషయాలు ప్రాముఖ్యంగా రాయబడ్డాయి. ఒకటి, దేవునికి మహిమ తేవడానికి. చెప్పండి అందరూ కూడా. దేనికి? సర్వోన్నతమైన స్థలములలో దేవునికి మహిమయు అని రాయబడింది. ఏంటి? దేవునికి మహిమయు. మొదటి విషయం ఏంటంటే ఆయన లోకానికి రాగలిగినటువంటి కారణం ఏంటంటే ఆయన ఎందుకు ఈ భూమి మీదకి వచ్చాడని అంటే ఆయన దేవునికి మహిమను తీసుకురావడానికి లోకానికి వచ్చాడు. దేవుని స్తోత్రం కలుగునుగా. హల్లెలూయా హల్లెలూయా. ఈ యేసుక్రీస్తు అనేటువంటి ఆయన తండ్రితో ఉండుట గొప్ప భాగ్యమని ఎంచుకొనక సమస్త భాగ్యాన్ని విడిచిపెట్టి మనుషుల పోలికలో పుట్టి దాసుని స్వరూపము ధరించుకుని ఈ లోకానికి వచ్చి రిక్తునిగా మారాడు. ఎలా మారాడు? రిక్తునిగా మారాడు. ఫిలిప్పీయులకు రాసిన పత్రిక 2వ అధ్యాయం 6-7 వచనాలు మనం చదివితే మాటలు కనబడుతున్నాయి. ఫిలిప్పీయులకు రాసిన పత్రిక 2వ అధ్యాయం 6-7 వచనాలు. ఆయన దేవుని స్వరూపమును కలిగిన వాడైంది దేవునితో సమానముగా ఉండుట విడిచిపెట్టకూడని భాగ్యమని ఎంచుకొనలేదు కానీ మనుషుల పోలికగా పుట్టి దాసుని స్వరూపము ధరించుకుని తన్ను తానే రిక్తునిగా చేసుకొనెను. దేవుని స్తోత్రం కలుగునుగా. హల్లెలూయా. ఈయనంట దేవునితో ఉండుట సమానమైన భాగ్యమును ఎంచుకోలేదు, అది విడిచిపెట్టకూడని భాగ్యముగా ఎంచుకోలేదు. ఆయన దేవుడితో ఉండాలని ఆశపడలేదు. మరి ఎలా ఉండాలనుకున్నాడో తెలుసా? మనుషుల పోలికలో పుట్టి దాసుని స్వరూపము ధరించుకొని తన్ను తానే రిక్తునిగా చేసుకొనెను. దేవుని స్తోత్రం కలుగునుగా. హల్లెలూయా హల్లెలూయా. యోహాను సువార్త మొదటి అధ్యాయం మొదలు వచ్చు. కంఠస్వార్థం ఉన్నది. ఆదియందు వాక్యము ఉండెను, వాక్యము దేవుని యొద్ద ఉండెను, వాక్యమే దేవుడై ఉండెను. దేవుని స్తోత్రం కలుగునుగా. ఇప్పుడు చాలా జాగ్రత్తగా వినండి. ఆదియందు వాక్యము ఉండెను, వాక్యము దేవుని యొద్ద ఉండెను, ఆ వాక్యమే దేవుడై ఉండెను. అనగా దేవుని బిడ్డలారా, దేవుడు ఆది కాలంలోనే ఉన్నాడు. ఆది అనగా ప్రారంభము. ఆది అనగా ప్రారంభం. ఆయన ఈ శూన్యంలోనే ఏమి లేనప్పుడు, ఈ సృష్టి లేనప్పుడు, ఆకాశం లేనప్పుడు, భూమి లేనప్పుడు, జలచరాలు లేనప్పుడు, భూచరాలు లేనప్పుడు ఆయన ఒక్కడే ఉన్నాడు. ఆయనలో వాక్యం ఉన్నది. ఏమున్నది? ఆయనలో వాక్యం ఉన్నది. ఆ వాక్యమే దేవుడై ఉన్నాడు. ఆ వాక్యమే దేవుడై ఉన్నాడు. ఆ దేవుడు ఈ సృష్టి అంతటిని కలుగు చేసి ఈ సృష్టిలో నుంచి ఆయన మహిమ పొందాలని ఒక మానవుని చేస్తాడు. చేస్తే ఆ మానవుడు పాపము చేసి దేవుడికి చెందవలసిన మహిమను దేవుడికి చెందకుండా చేసేసాడు. ఆ చెందకుండా చేసిన కారణం చేత దేవుడు తండ్రిలో ఉన్నటువంటి వాక్యమై ఉన్న దేవుడు
శరీరధారిగా ఈ లోకంలోనికి ఆయన పంపించాడు. ఆయన పంపించినప్పుడు ఈ కుమారుడైనటువంటి దేవుడు, వాక్యమై ఉన్నటువంటి దేవుడు, అయ్యా నేను నీతో ఉండడానికి నేను అర్హుడు కదా, ఈ దేవతలందరూ కూడా ఆరాధన చేస్తున్నప్పుడు, ఈ దేవతలు స్తుతి చెల్లిస్తున్నప్పుడు, ఈ స్తుతి ఆరాధనన్నిటికీ కూడా నేను యోగ్యుడు కదా, నన్నెందుకయ్యా పాపుడు దగ్గరికి పంపిస్తున్నావు? పాప స్వరూపం ధరించినటువంటి, పాప శరీరం ధరినటువంటి మనుషుల దగ్గరికి పంపిస్తే నేను కూడా పాపుడైపోతాను కదయ్యా, నన్నెందుకు పంపిస్తున్నావు అని నేను అనలేదు. దేవునికి విధేయత చూపించి మనుషుల పోలికలో ఆయన పుట్టి దాసుని స్వరూపం ధరించుకుని ప్రతి మానవుని యొక్క పాపాన్ని కూడా ఆయనే చేసుకుని మన కొరకు మన రక్షణ కొరకు, మన పిల్లల రక్షణ కొరకు, మన తరముల కొరకు, మన వంశం కొరకు, ఈ భూ ప్రపంచం అంతటి కొరకు, మానవ జాతి కొరకు ఆయన పరిశుద్ధమైన రక్తాన్ని చిందించాడు. తన ప్రాణాన్ని ప్రయోజనం కల్పించాడు. తన ప్రాణాన్ని ప్రతి మానవుని కొరకు ఆయన అర్పించాడు. ఏం వింటారా? రిక్తునిగా చేసుకున్నాడు. ఎలా చేసుకున్నాడు? రిక్తునిగా అంటే అర్థం చేసినప్పుడు ఏం వింటారా? మాంసపు ముద్దగా మారాడయ్యా. ఎలా మారాడు? మాంసపు ముద్దగా. ఆయన ఈ లోకంలోకి వచ్చిన తర్వాత, అనగా ప్రవచనం ఉంది కదా, 700 సంవత్సరాల పూర్వం యెషయా ఒక ప్రవచనం ప్రవచించాడు. ఇదిగో కన్యక గర్భవతి అయి కుమారుని కనును, ఆ కుమారుడికి ఇమ్మానుయేలును పేరు పెట్టుదువు. ఈ ప్రవచనాన్ని నెరవేర్చడానికి ఆయన కన్య అయిన మరియను ఎన్నుకుని పరిశుద్ధాత్మ శక్తి ద్వారా ఆమె గర్భంలోనికి ప్రవేశించి ఆమెలో నుంచి ఈ పరిశుద్ధుడైనటువంటి దేవుడు బయటికి వచ్చాడు. శరీరాన్ని ధరించుకుని వచ్చాడు. మనిషిని పోలికగా పుట్టాడు. దాసుని స్వరూపం ధరించుకుని వచ్చాడు. వచ్చిన ఈయన 33.5 సంవత్సరాలు బ్రతికారు. ఎన్ని సంవత్సరాలు? 33.5 సంవత్సరాలు ఆయన బ్రతికాడు. 33.5 సంవత్సరాల్లో 3 సంవత్సరాలు ఆయన సేవా పరిచర్య చేశాడు. ఎన్ని సంవత్సరాలు? 3.5 సంవత్సరాలు. ఈ 3.5 సంవత్సరాలు ఆయన ఎన్నో అద్భుతాలను చేశాడు. ఎన్నో అద్భుతాలను చేశాడు. ఎన్నో ఆశ్చర్య కార్యాలను చేశాడు. ఎన్నో స్వస్థత కార్యాలను చేశాడు. బాగుండా లేనటువంటి వారిని బాగుపరిచాడు. చనిపోయిన వారిని సైతం లేపాడు. ఇలా లేపుతున్నప్పుడు, ఇలా స్వస్థత కార్యాలు చేస్తున్నప్పుడు, ఆశ్చర్య కార్యాలు చేస్తున్నప్పుడు ధర్మశాస్త్రం తెలిసినటువంటి పెద్దలు, ధర్మశాస్త్రోపదేశకులు, పరిసయ్యులు, సద్దుకాయులు వీరందరూ కూడా ఈయన దైవ కుమారుడు అని చెప్పుకుంటారని ఒక నింద వేసి, ఒక అపోహ మనుషుల్లో రేకెత్తించి ఈయనను పిలాతు రాజు దగ్గర తీసుకువెళ్ళారు. అయ్యా రాజా, ఇదిగో ఈ మానవుడు దైవ కుమారుడు అని చెప్పుకుంటున్నాడు, మనుషులందరినీ కూడా ఈయన మార్చేస్తున్నాడని చెప్పినప్పుడు పిలాతు రాజు, ఇదిగో ఈలో మీరు అన్ని చెప్తున్నారు కానీ నాకు ఏ విధమైనటువంటి నింద కనపడలేదు. కాబట్టి ఈ పరిశుద్ధుని రక్తము నా మీద, నా కుటుంబం మీద ఉండకుండాను కాదని చెప్పి తన చేతులు కడుక్కొని ఈ మనుషులు చేసిన అల్లరిని బట్టి శిలువకు అప్పగించారు. ఈయన శిలువ ఈయన చెప్పినప్పుడు యేసుక్రీస్తు ప్రభువుని శిలువకు అప్పగించగా దేని బిడ్డారా, భారమైనటువంటి శిలువ 150 కేజీల బరువు ఉన్నటువంటి శిలువను ఆయన భుజాల మీద పెట్టారు. పెట్టినప్పుడు ఆ భుజాన పెట్టినటువంటి శిలువను యెరూషలేము ప్రాంతంలో మోస్తూ ఉన్నప్పుడు ఏం బిడ్డారా, సైనికులు ఎన్నో అవమానించారు, ఎన్నో నింద వేశారు, చాలా కష్టపెట్టారు, శ్రమపరిచారు, పిడుగుతులు పుట్టారు, ఉమ్మూసారు, అవమానించారు, కొరడాలను కొడుతూ ఉంటే దేవుడు బిడ్డారా తన యొక్క శరీరంలో వచ్చి ఆ కొరడాలు చీల్చుకుని వస్తుంటే మాంసం ముద్దలుగా బయటపడేది, రక్తం కారిపోతూ ఉండేది. ఆ పరిశుద్ధ రక్తం కారుతున్నప్పుడు, ఆ మాంసం బయటకు వస్తున్నప్పుడు ఎందుకు వచ్చింది నాకు శ్రమ, ఎందుకు వచ్చింది బాధ చేయాలి, ఎప్పుడు ఏడవలేదు, బాధపడేది. ఆయన అంత కష్టంలో, అంత బాధలో కూడా ఏం చేసింది తెలుసా? సంతోషించాడు. ఎందుకో తెలుసా? నేను దేవుని మహిమపరచడానికి లోకానికి వచ్చాను. నేను ఇలా చనిపోవడం, నేను ఎలా బాధపడడం, నేను ఎలా రక్తాన్ని చిందించడం,
చూపించడం, ఇలా నేను కొనడా దెబ్బలు కొట్టించుకోవడం నా దేవుడికి మహిమ అని చెప్పి దేవుడికి మహిమను చేకూర్చాడు ఆయన. దేవుడికి స్తోత్రం కలుగుగాక. హల్లెలూయా, హల్లెలూయా. ప్రియ దేవుని బిడ్డలారా, మన జీవితాల్లో కూడా ఎన్నో శ్రమలు ఉన్నాయి, ఎన్నో కష్టాలు ఉన్నాయి, ఎన్నో అప్పుల బాధలు ఉన్నాయి, ఎన్నో అవమానాలు ఉన్నాయి, ఎన్నో నిందలు ఉన్నాయి. మనం చేసిన దానికి చేయని దానికి మనం అనుభవిస్తూనే ఉంటూ ఉన్నాం. ఏమైనా సరే నువ్వు దేవుడికి మహిమ తెచ్చేవాడికి ఉండాలి తప్ప నువ్వు దేవుడికి అవమానం తెచ్చే రీతిగా ఎప్పుడు ఉండడానికి వీలు లేదు. ఆయనకి ఎందుకంటే చెప్పండి, అసలు దేవుడితో పాటు ఉండవలసిన వాడు. మహా తేజస్సు, కోటి సూర్యుల కాంతి అక్కడ ప్రకాశిస్తూ ఉంది. గొప్ప తేజస్సు ఉంది, పరిశుద్ధమైనటువంటి ప్రసన్నత అక్కడ ఉన్నది. అక్కడ ఆకలి ఉండదు, దప్పి ఉండదు, ఏమి ఉండదు. అక్కడ ఉండేదల్లా ఏంటో తెలుసా? పరిశుద్ధుడు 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 అని స్తుతి కాలాలు మాత్రం ఉంటే తప్ప ఇంకేమీ ఉండవు. అలాంటి పరిశుద్ధమైన స్థలంలో పరిశుద్ధుడైనటువంటి రోషం కలిగినటువంటి తండ్రితో ఉండుట బాధ్యమని ఎంచుకోనకుండా పాపులైన మనిషి వారు, మన ఆలోచన సరైనవి కాదు, మన క్రియలు సరైనవి కాదు. మనం ఎప్పటి నుంచి చెడ్డవాళ్ళమో తెలుసా? ఆది కాండంలో రాయబడుతుంటేది ఏంటంటారా? నరుని ఆలోచనలు బాల్యం నుండి చెడ్డవి అని రాయబడుతుంది. ఏంటి? నరుని ఆలోచనలు బాల్యం నుండి చెడ్డవి అంటే ఏంటంటారా? మన పుట్టికే చెడ్డ పుట్టిక, మన పుట్టికే చెడ్డ పుట్టిక. దీన్ని కూడా రెఫరెన్స్ ఇస్తాను. కీర్తన గ్రంథము 51వ అధ్యాయం 7వ వచనం. కీర్తన గ్రంథము 51వ అధ్యాయము 7వ వచనం చదువుదాం. త్వరగా రెస్పాండ్ అవుతే నేను త్వరగా ముగిస్తాను. చదవమా, 51:7 చదువుమా. దానికంటే ఒక పై వచ్చి చదువుతుంది. చూడు, నా తల్లి గర్భం అందే నేను మాట చదువుతుంది. నేను పాపములో పుట్టినవాడను, పాపములోనే నా తల్లి నాకు జన్మమునిచ్చెను, గర్భము ధరించెను. స్తోత్రం కలుగుగాక. ఈ మాట చెప్తున్నా తెలుసా? రాజైన దావీదు చెప్తున్న మాట. ఎవరు చెప్పిన మాట? రాజైన దావీదు. ఒక సాధారణమైన వ్యక్తి చెప్తే ఎవరు మాట వింటారా? ఈ మాట ఎవరు చెప్తున్నారంటే ఇశ్రాయేలు ప్రజల మీద రాజుగా చేయబడినటువంటి దావీదు చెప్తున్న మాట ఏమని తెలుసా? ఇదిగో నా తల్లి పాపంలోనే నన్ను గర్భము ధరించెను. ఏంటి? గర్భంలోనే నన్ను, పాపంలోనే నా తల్లి నన్ను గర్భం ధరించింది. నేను పాపంలో పుట్టిన వాడు. అంటే ప్రతి మానవుడు కూడా ఎక్కడ పుట్టాడు? పాపంలో పుట్టాడు. మన పుట్టికే చెడ్డ పుట్టుక, పాపం పుట్టుక. కాబట్టి మనలో ఏముంది? పాపమున్నది. ఏమున్నది? పాపమున్నది. ఈ పాపము నుంచి విడిపించి మనమందరం కూడా దేవుణ్ణి మహిమపరిచే వారిగా మారాలని ఆ దేవాది దేవుని యొక్క దైవ కుమారుడైన యేసుక్రీస్తు ప్రభువారు ఈ లోకానికి వచ్చి దేవునికి మహిమను తీసుకువచ్చాడు. దేవుని స్తోత్రం కలుగుగాక. హల్లెలూయా, హల్లెలూయా. ఇప్పుడు చెప్పండి, యేసుక్రీస్తు ప్రభువారు ఈ లోకానికి ఎందుకు వచ్చారు? ఎందుకు వచ్చాడు? దేవునికి మహిమ తీసుకురావడానికి. దేనికి తీసుకొచ్చాడు? దేవునికి మహిమ తీసుకురావడానికి. అనగా మనలో ఉన్న పాప స్వభావాన్ని మనం విడిచిపెట్టి మన మంచి మార్గంలో నడవాలని, మన మాట ద్వారా కానీ, కంటి ద్వారా కానీ, నడక ద్వారా కానీ, పడక ద్వారా కానీ ఏ తప్పు చేయకుండా ప్రతి విషయంలో తండ్రి దేవుడికి మహిమ తీసుకురావడం కొరకే దేవుడు నిన్ను నన్ను తల్లి గర్భంలో వేస్తాడు. మనం ఈ లోకంలోకి వచ్చామంటే మేళ కట్టుకోవడానికి కాదు,
కారుతో తిరగడానికి కాదు, స్థలాలు కొనుక్కుని స్థలాల మీద ధనం సంపాదించుకోవడం కాదు. దేని కొరకు తెలుసా? దేవునికి మహిమ తీసుకురావడానికి. ఒకవేళ దేవుడిని ఆశీర్వదించడనుకో, నీకు మేడకు నిధులు ఇచ్చాడనుకో, నీకు కారు ఇచ్చాడనుకో, నీకు వ్యాపారం ఇచ్చాడనుకో, నీకు ఆస్తి ఐశ్వర్యం ఇచ్చాడనుకో, నీకు పాడి పంట ఉందనుకో, నువ్వేం చేయాలో తెలుసా? వీటన్నిటిలో నుండి దేవుడికి ఇవ్వవలసిన దేవుడికి ఇచ్చి నువ్వు దేవుడికి మహిమకరంగా జీవించాలి. దేవుని స్తోత్రం కలుగుతుందా? హల్లెలూయా, హల్లెలూయా. పాలించదు కదని చెప్పి పాలను ఎంత శక్తిగా ఎదుర్కొన్నా ఆ పాలు నువ్వు కాపాడబడాలంటే దేవుడి కొరకు నీ మీద ఎప్పుడు ఉండాలి. నాకు పాలించదు కదని చెప్పి యాక్సిడెంట్ పాలి గట్టిగా దొరికావు అనుకో, నీకు దొరికినట్టు వెళ్ళిపోతావు అన్నమాట. ఇంకెక్కడికి వెళ్తావు? చాలా దూరం వెళ్ళిపోతావు. నువ్వు వస్తూ ఉంటే దేవుని బిడ్డలారా, నువ్వు వస్తూ ఉంటే ఒక కారు కనబడింది. ఒక కారు కనపడేది. ఎలాగో తెలుసు దేవుని బిడ్డలారా, దానికి అసలు నోరు లేదు, దానికి అసలు నోరు లేదు. అదేంటంటే ఇంజిన్ ఉంటుంది కదా, ఇంజిన్ ఉంటుందా? ఎదరా మన కూర్చుంటే సీట్ కాకుండా ఎక్కడ ఇంజిన్ ఉంటుంది కదా, ఇదంతా ఎక్కడ తిరుగుతుంది, సీట్లు మాత్రమే కనబడుతుంది. అందుకే నోరు లేదు అంటున్నాను. ఏం లేదు, నోరు లేదు. నోరు ఎక్కడ ఉందో తెలియదు. దాని వెనకాల కూడా కనపడ్డది. ఏంటో తెలుసా? ఒక ట్రాక్టర్ కనపడ్డది. ఈ ట్రాక్టర్ ఏం లేదు తెలుసా? నడుము లేదు. ఏం లేదు, ఏం లేదు, నడుము లేదని నీకు అర్థమైందా? రెండు ముక్కలు అయిపోయి శాఖలో భాగం ఇదో పక్కన ఉంది. ఏమైంది? చక్రాల పక్కన ముందు భాగం అంతా ఓ పక్కన ఉంది. సీటు కనపడతలేదు, అక్కడ ఉన్నటువంటి భాగం కనపడతలేదు. ఇంతకీ ఏమైంది అంటే ఆ కారుకి ట్రాక్టర్కి యాక్సిడెంట్ అయింది. ఎందుకంటే ఉంది కదని చెప్పి కొంచెం గట్టిగా దొరికారు. ఏం చేశారు? ఉంది కదని చెప్పి కొంచెం గట్టిగా దొరికారు. రెండు గుద్దుకున్నాయి. గుద్దుకున్న దానికి నోరుపోయి దానికి నడుపుపోయి. దేవుడు మనకి ఇచ్చాడు కదా అని చెప్పి మనం గర్వాంతం అయిపోయి దేవుడికి ఇవ్వాల్సిన దేవుడికి ఇవ్వడం మానేసి మన ఇష్టానుసారంగా బ్రతుకుతాము. దేవుడు మనకు స్వేచ్ఛ ఇచ్చాడు కదా, దేవుడే మనకి భాగ్యం ఇచ్చాడు కదా, దేవుడే మనం ఆశీర్వదించాడు కదా అని చెప్పి ఆశీర్వదించిన తర్వాత దేవుడు భాగ్యవంతుడిగా మార్చిన తర్వాత నీవు మాత్రం దేవుడు లెక్క చేయకపోతే నోరు పోతుంది, కాళ్ళు పోతాయి, కళ్ళు పోతాయి. దేవుని స్తోత్రం కలుగునుగాక. హల్లెలూయా, హల్లెలూయా. క్రిస్మస్ అనగా దేవుని బిడ్డలారా, దేవుడిని మహిమపరచుట. ఏంటి? దేవుడిని మహిమపరచుట. ఈ రోజు నుండి ఇక్కడికి ఏ ఆలోచించవచ్చో నాకు తెలియదు, కానీ ఈ రోజు నువ్వు చేయవలసిన పని ఏంటంటే దేవుడిని మహిమపరచాలి. ఏం చేయాలి? ఏం చేయాలి? మహిమపరచాలి. దేవుడిని కోరించాడు కదా. ఈ నోటుతో నీకు వచ్చిన పాటలన్నీ పాడుతూ దేవుని స్తుతిస్తూనే ఉండాలి, దేవుడికి స్తుతి చెల్లిస్తూనే ఉండాలి, దేవుడికి స్తోత్రం చెల్లిస్తూనే ఉండాలి. అయ్యా నాకు ఈ ఆస్తిని ఇచ్చావు, అయ్యా నాకు ఈ భాగ్యాన్ని ఇచ్చావు, అయ్యా నాకు మంచి కుటుంబాన్ని ఇచ్చావు, అయ్యా నాకు మంచి భార్యని ఇచ్చావు, మంచి కుటుంబంలో ఉన్నటువంటి పిల్లల్ని ఇచ్చావు, మంచి ఉద్యోగాన్ని ఇచ్చావు అని మనం కలిగిన దాని ప్రతి దాన్ని బట్టి దేవుడికి స్తోత్రం చేయాలి. దేవుని స్తోత్రం కలుగునుగాక. హల్లెలూయా, హల్లెలూయా. రెండో విషయం జ్ఞాపకం చేస్తున్నాను. రెండో విషయం, దేవుడికి మహిమయు ఆయనకి ఇష్టమైన మనుషులకు భూమి మీద సమాధానము కలుగునుగాక అని దేవుడికి స్తోత్రం చేయుచుండెను. దేవుని స్తోత్రం కలుగునుగాక. హల్లెలూయా. మొదటిగా దేవుడిని మహిమపరచడానికి ఆయన లోకానికి వచ్చాడు. రెండవదిగా సమాధానం ఇవ్వడానికి వచ్చాడు. ఏమివ్వడానికి? ఏమివ్వడానికి? సమాధానం. చెప్పండి, చెప్పండి. ఏమివ్వడానికి? ఏమివ్వడానికి? సమాధానం. ఓకేనా? ఇప్పుడు సమాధానం ఇవ్వడానికి వచ్చాడంటే అంటే ప్రజల్లో ఏం లేదని, ఏం లేదని,
సమాధానము లేదని. దేవుని బిడ్డలారా, ఇశ్రాయేలు ప్రజలను దేవాది దేవుడు ఎంతో ప్రేమించి వారిని ఎన్నుకున్నాడు. వారిని కావాలని కోరుకుని ఆ ప్రజల ద్వారా దేవుడు మహిమ పొందాలనుకుని ఆ ప్రజలందరినీ కూడా ఐగుప్తు దేశంలో బానిసగా వారిని ఉన్నప్పుడు వారు చేసిన మొరని అక్కడి నుంచి వారిని మోషే అనే ఒక నాయకుని ఏర్పాటు చేసి విడిపించాడు. మోషే తర్వాత యెహోషువ ఆ నాయకత్వ బాధ్యతలు తీసుకుని వారిని విడిపించాడు. తీసుకువస్తున్న కాలంలో దేవుని ద్వారా ఈ మోషేకు యెహోషువకు అందరూ లోపడ్డారంటే అందరూ లోపడలేదు. కొంతమంది లోపడ్డారు, కొంతమంది లోపడలేదు. కొంతమంది ఏం చేశారు తెలుసా, వారికి నచ్చినటువంటి దేవుళ్ళని ఏర్పాటు చేసుకున్నారు. సూర్యుడు దేవుడు గాను, చంద్రుడు దేవుడు గాను, నక్షత్రాలు దేవుడు గాను, అలాగే ఆకాశంలో పక్షులను దేవుడు గాను, అలాగే చేపలో ప్రవశించేటువంటి ఆ చేపలను వాటిని కొన్ని దేవతలు గాను వారు ఏర్పాటు చేసుకుని ఆ ప్రతిమను తయారు చేసుకుని ఉన్నత స్థానంలో పెట్టి బలి అర్పణలు అర్పించి ఇవే మా దేవుడు, ఇవే మమ్మల్ని రక్షించే, ఇవే మమ్మల్ని కాపాడే చెప్పి నిజ దేవుడైనటువంటి రోషం కలిగినటువంటి దేవుణ్ణి, నేను ఉన్నవాడు నన్నవాడు అని చెప్పినటువంటి దేవుణ్ణి పక్కన పెట్టి మీరు ఇష్టానుసారంగా జీవించడం మొదలు పెట్టారు. ఆ మొదలు పెట్టిన కారణం చేత దేవాది దేవుడు ఏం చేశారంటే ఈ ప్రజలకు బుద్ధి చెప్పడానికి, ఈ ప్రజలను సరి చేయడానికి, ఈ ప్రజలను ప్రజలుగా మార్చుకోవడం కోసం నిజాన్ని చేతులకు అప్పగించాడు. ఎందుకో తెలుసా, బానిసలుగా వారిని పంపించి అక్కడ వారిని నడకొట్టి వారిని మరలా విడిపించి తన ప్రజలుగా ఆయన మార్చుకోవడానికి మిజ్జానీయుల చేతులకు అప్పగించాడు. మిజ్జానీయుల చేతిలోంచి మరలా విడిపించాడు. అక్కడి నుంచి మరలా చాలా మంది రాజులు పరిపాలన చేస్తూ దేవుని బిడ్డలారా దానియేలు గ్రంథంలోకి వచ్చిన తర్వాత అక్కడ కోరేషు, దర్యావేషు, బబులోను రాజు వీళ్ళందరూ కూడా వీరి ప్రజలను చెరలో తీసుకెళ్ళిపోయి చెరలో వేసి బంధించి వారిని అగ్నిగుణంలో పడేసినట్టుగా చాలా శ్రమ పెట్టారు. ఆ శ్రమ పెట్టిన కాలంలో సమాధానం లేక దేవుడికి మొరపెట్టినప్పుడు ఆ తండ్రి అనే దేవుడు వారిని విడిపించి వారికి శాంతిని, సమాధానాన్ని, ఆరోగ్యాన్ని, ఆస్తి, ఐశ్వర్యాన్ని ఇస్తూ ఉన్నప్పుడు వీరు సమాధానం పొందుకుంటూనే, ఆరోగ్యం పొందుకుంటూనే, దేవుని మేలు పొందుకుంటూనే మళ్ళీ ఏమైపోయారో తెలుసా, సమాధానం లేని వారిగా మారిపోతున్నారు. ఎందుకంటే మళ్ళా దేవుడు కాదని గడతిరిగిపోతున్నారు. ఇలాంటి దేవుడి పాత నిబంధన గ్రంథాలు మీరు చూడగలిగితే ఈ ఇశ్రాయేలు ప్రజలు చెరకుపోయారు, మరలా చెరలో నుంచి విడిపించబడ్డారు. ఇలా జరుగుతూ వస్తుంది. ఇదంతా రొటీన్ అయిపోయింది. వారేమో చెరలోకి వెళ్ళడం, ప్రార్థన చేయడం, అయ్యా మా పాపం క్షమించడం, దేవుడు క్షమించడం, సమాధానం ఉండడం, విడిపించడం రావడం ఇలా జరిగిపోతున్న సమయంలో దేవుని ద్వారా ఈ పాత నిబంధన గ్రంథం ముగిసిన తరువాత పాత నిబంధనకి కొత్త నిబంధనకి మధ్యలో ఒక వైట్ పేపర్ ఉంది తెలుసా, బైబిల్ గ్రంథం అందరూ విన్నారు. బైబిల్ గ్రంథంలో పాత నిబంధన గ్రంథానికి కొత్త నిబంధన గ్రంథానికి మధ్య వైట్ పేపర్ తెలుసా మీకు? ఎందుకంటే ఇది పాత నిబంధన, కొత్త నిబంధన తెలియని పాత వాస్తవానికి ఏమిటారా, అది పాత నిబంధన, ఇది కొత్త నిబంధన తెలియడానికి అయినప్పటికీ ఆ యొక్క మధ్యలో ఒక విషయం దాగుంది. ఏంటి అని అంటే ఆ యొక్క పాత నిబంధన గ్రంథానికి కొత్త నిబంధన గ్రంథానికి మధ్యలో 400 సంవత్సరాల గ్యాప్ ఉంది. ఎన్ని సంవత్సరాలు? 400 సంవత్సరాల గ్యాప్ ఉంది. ఆ గ్యాప్ ఏమని పిలుస్తున్నారు అంటే చీకటి కాలము లేదా సైలెంట్ పీరియడ్. చెప్పండి, ఏంటి? చీకటి కాలము లేదా సైలెంట్ పీరియడ్ అనగా దేవుని ద్వారా ఈ 400 సంవత్సరాల్లో జరిగిందేంటో తెలుసా? ఈ 400 సంవత్సరంలో ఈ చీకటి కాలం జరిగిందేంటో తెలుసా? తండ్రి అయినటువంటి దేవాది దేవుడు ప్రజలతో మాట్లాడడం మానేశాడు.
ఏం జరిగింది? పాత నిబంధన గ్రంథంలో కొత్తగా మనం నిర్గమాకాండం, లేవీకాండం, ఈ సంఖ్యాకాండం, హిజ్కియా చూడగలిగితే దేవుడే తన స్వరముతో భక్తులతో మాట్లాడాడు. తరువాత మనం చూడగలిగితే ప్రవక్తలతో మాట్లాడుతూ చూస్తూ ఉన్నాం. ఈ యొక్క ప్రవక్తలతో కూడా మాట్లాడినప్పటికీ ప్రవక్తల మాటలు విని ప్రజలు మరలా మారిపోతున్నారు తప్ప దేవుని దగ్గర మాత్రం రావట్లేదు, సమాధానం కలిగి జీవించలేదు. అయితే ఈ ప్రజలు మాట వినడం లేదని దేవుడు 400 సంవత్సరాలు మౌనం అయిపోయాడు, మౌనం వహించాడు. ఈ మౌన కాలంలో, ఈ చీకటి కాలంలో, ఈ సైలెంట్ పీరియడ్ లో దేవుడు ఈ ప్రజలు ఉన్నారు, ఇశ్రాయేలు ప్రజలు ఉన్నారు. ధనాన్ని సంపాదించుకున్నారు, దోచుకున్నారు, దొంగతనాలు చేస్తున్నారు, తమ రక్షణకి జీవిస్తున్నారు, కావలసినవి సంపాదించుకుంటున్నారు, తింటున్నారు, వస్త్రాలు వేసుకుంటున్నారు, అన్ని రకాలుగా అన్ని చేస్తున్నారు. కానీ వాటిలో ఏం లేదు, ఏం లేదు. వాటన్నిటిని బట్టి సమాధానం లేదు. ఎందుకు సమాధానం లేదు తెలుసా? వారి హృదయం మార్పు లేనిదిగా ఉంది కనుక, మార్పు లేని జీవితం జీవిస్తున్నారు కనుక సరైనటువంటి సమాధానం వారికి లేదు. ఏ లేదు, సమాధానం లేదు. కాబట్టి ఎవరైతే ఆయనకి ఇష్టలుగా ఉన్నారో వారికి సమాధానం ఇవ్వడానికి దేవుడి లోపలికి వచ్చాడు. ధన్యవాదాలు. దేవుని స్తోత్రం చెప్పండి, చెప్పబడుతుంది. దేవుని స్తోత్రం చెప్పండి. హల్లెలూయా, హల్లెలూయా. ఇలా దేవుడున్నారా, తండ్రి అయినటువంటి దేవుని కుమారుడు ఈ లోకానికి ఎందుకు వచ్చాడంటే సమాధానం ఇవ్వడానికి. ఏమి ఇవ్వడానికి? ఆస్తి ఉన్నా, ఐశ్వర్యం ఉన్నా, ఏమున్నా కానీ సమాధానం లేకపోతే ఆ మనిషి జీవితం వ్యర్థం. పైకి చాలా చక్కగా కనపడతాడు, మనకున్నట్టు 2 కళ్ళు ఉంటాయి, మనకున్నట్టు ముక్కు, నోరు అన్నీ ఉంటాయి. కానీ లోపల ఏముందో ఆరోగ్యం ఉండదు. ఎముకలు క్షీణించిపోతాయి. ఏమైపోతాయి? ఆహారం భుజించాలనుకుంటాడు, ఎంతో భుజిస్తాడు, కానీ సమాధానం లేని జీవితము లోపల ఏమైపోతుంది తెలుసా? క్షీణించిపోతే, పాడైపోతుంది, లోతైన పళ్ళు వచ్చేస్తాయి. ఏమవుతాయి? ఎందుకు? సమాధానం లేకపోతే, శాంతి లేకపోతే. మీకు అర్థమైనది చెప్తేనే ఈ మాట మీకు బాగా అర్థమని చెప్తాను. ఒక తాగుబోతు భర్త ఉన్నాడు, తాగుబోతు భర్త. భార్య ఏమో పిల్లల కోసం, పిల్లల భవిష్యత్తు కోసం ఆ మనిషి తాగిపోతానని మాట ఏమని చెప్పి రోజు పనులకు వెళ్ళి కష్టపడి ఎంతో కొంత ధనాన్ని తెచ్చుకుని ఆ కుటుంబంలో పిల్లల కోసం కావాల్సినవన్నీ వండి పెట్టి ఆ పుస్తకాలు కానీ లేకపోతే బట్టలు కానీ అన్ని కొనిపెడుతూ ఉండగా భర్త డబ్బులు ఏమో వచ్చి భార్య నాకు డబ్బులు ఇస్తావా ఏమో అని చెప్పి ఇబ్బంది పెట్టి లాగలిని కొడితే ఆమె ఎలా ఉంటుంది చెప్పండి? ఎలా ఉంటుంది? తీసుకొచ్చారు కదా, చాలా కలిసి వచ్చారు. నేను కష్టపడి పిల్లల కోసం బ్రతుకుతున్నాను, నేను నీతిగా బ్రతుకుతున్నాను, అయినా కానీ నాకు ఏం లేదు. ఎవరి వల్ల? ఎవరి వల్ల? అవునా కదా? ఇలాంటి ఉదాహరణలు మన జీవితంలో ఎన్నో ఉన్నాయి. లేదంటే భార్యాభర్త ఇద్దరు పనులు వెళ్తారు, పిల్లలు స్కూల్కి వెళ్ళిపోతారు. కానీ అప్పుడు బాధ మనకి ఏముండదు. అప్పుడు వాళ్ళు ఏమంటారు చెప్పండి అమ్మా, నా తప్పులు లేవండి, నా సమాధానం నేను మీ చెల్లెలో విలువైన బహుమతి ఇచ్చేస్తాను. నా తప్పులు లేవండి, నేను సమాధానం కొన్నాం అన్న చేసేస్తుంది. నేను కూడా చేస్తాను. చెప్పండి, మన అబ్బాయికి కూడా సమాధానం లేదు. ఈ ప్రశ్నకు ఉందా? అప్పుడు సమస్య ఉంది, భర్త సమస్య ఉంది, భర్త పిల్లలు బాగుంది, భార్య ఏమో భర్త మాట్లాడకుండా కుటుంబాన్ని అంతా కష్టపెట్టినటువంటి పరిస్థితులు ఉన్నాయి. ఉన్నాయా కదా? ఇలాంటి
పరిస్థితి ఉంది కనుక, మనలో సమాధానం లేనటువంటి పరిస్థితి ఉంది కనుక దేవుడు మనకు సమాధానం ఇవ్వడానికి లోకానికి వచ్చాడు. దేవుడు అన్న మాట ఏంటో తెలుసా? ఈ లోకంలోకి ఖడ్గొట్టుకోవడానికి రాలేదు కానీ శాంతిని ఇవ్వడానికి నేను వచ్చాను. అది కూడా సంపూర్ణమైన పరిపూర్ణమైన నా శాంతిని ఇవ్వడానికి వచ్చాను అన్నాడు దేవుడు. దేవుడు చెప్పండి. హల్లెలూయా, హల్లెలూయా. కాబట్టి ఆ దేవుడి బిడ్డలారా, మన జీవితాల్లో ఈ క్రిస్మస్ లో మనం చెప్పుకోవాల్సింది ఏంటంటే, దేవుడికి మహిమ తీసుకొచ్చే విధంగా మనం ఉండాలి. తండ్రి అయినటువంటి దేవుడితో ఉంటున్న భాగ్యం ఎంచుకోకుండా కుమారుడైన యేసుక్రీస్తు ప్రభువారు దేవుడికి మహిమ చెల్లించడానికి లోకంలో వచ్చాడు. రెండవదిగా, సమాధానం లేనటువంటి వ్యక్తులకు, సమాధానం కోరుకునేటువంటి మనుషులకు సమాధానం ఇవ్వడానికి లోకానికి ఆయన వచ్చాడు. నీ జీవితము దేవుడికి మహిమకరంగా ఉండాలి. నీ ప్రవర్తన దేవుడికి మహిమకరంగా ఉండాలి. నీ మాటలు దేవుడికి మహిమకరంగా ఉండాలి. నీ క్రియలు దేవుడికి మహిమకరంగా ఉండాలి. నీలో సమాధానం లేకపోతే, నువ్వు దేవుడి దగ్గర ప్రాధాన్యపడగలిగితే దేవుడు నీకు సమాధానం ఇస్తాడు, క్రిస్మస్ ఆనందాన్ని ఇస్తాడు. నీలో ఉన్న పాపమంతా కూడా దేవుడి దగ్గర ఒప్పుకొని విడిచిపెడితే నువ్వు దేవుని మహిమపరచగలుగుతావు, దేవుడి సమాధానం పొందుకుంటావు. కాబట్టి ఈ రోజు, ఈ రాత్రి కాలంలో ఈ మాటలు మీ జీవితాలలో దేవునికి మహిమకరంగా ఉండినట్లుగా మిమ్మల్ని అందరినీ మార్చును గాక. మీరందరూ సమాధానం కలిగి దేవుని స్తుతించుదురు గాక. మనందరం కూడా సమాధానంగా దేవునికి మహిమకరంగా నూతన సంవత్సరంలోకి ప్రవేశించుదురు గాక. ఆమేన్, ఆమేన్. ఈ మాటలు మనం ఇంటికో దేవుడిని మనందరికీ దీవెన ఆశీర్వాదం కలుగు చేయు గాక. ఆమేన్. చిన్న ప్రార్థన చేస్తాను, అందరూ కూడా గమనిస్తుంటారా? చిన్న ప్రార్థన చేస్తాను. వాక్యాన్ని బట్టి ఒక్కసారి మన హృదయంలో జ్ఞాపకం చేసుకుందాం. సర్వాధికారమైన ప్రభువు కలిగిన తండ్రి, ఈ యొక్క అద్భుతమైన సమయాన్ని మాకు ఇచ్చినందుకే మీకు వందనాలు. అయ్యా, ఈ రోజున విలువైనటువంటి వర్తమానం మాకు ఇచ్చినందుకే తండ్రి. నీ బిడ్డలతో మీరు మాట్లాడేందుకే వందనాలు నాయన. ఈ లోకానికి తండ్రి మీరు వచ్చినది దేవుడికి మహిమను తీసుకురావడానికి. నాయన సమాధానం లేని బిడ్డలకు సమాధానం ఇవ్వడానికి వచ్చావు తండ్రి. నాయన నీకు మహిమకరంగా మీ సమాధానం పొంది అయ్యా నిత్యము స్తోత్రము చేయనట్టుగా, దేవతను స్తుతించినట్టుగా మేము స్తుతించే వారిగా మార్చాలని ప్రార్థన చేస్తున్నాం. ఈ సంఘాన్ని, సంఘ నాయకులను, తండ్రి దేవచనులను, తండ్రి గారిని, తల్లి గారిని, కుమారులను, తండ్రి నాన్న, అలాగే వారికి ఇచ్చేటువంటి భార్యను, పిల్లలను చక్కగా అందరినీ కూడా దీవించి ఆశీర్వదించమని, నన్ను నా కుటుంబాన్ని చేతులకు అప్పగించుకోవచ్చు. సమస్త మహిమయు మీరే పొందమని నజరేయుడైన యేసుక్రీస్తు వారి పరిశుద్ధ నామములో అడిగి వేడుకొని ప్రార్థిస్తున్నాను పరమ తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. మరొకసారి తండ్రి గారిని, తల్లి గారిని, అలాగే తమ్ముడికి మీ అందరూ కూడా వందనాలు తెలియజేస్తున్నాను. హ్యాపీ క్రిస్మస్.